얇은 거, 얇은 거, 얇은 거. 안녕하세요. 반갑습니다. 냉뮤입니다. 오늘은 누피사의 유무선 키보드 에어 75를 가져왔습니다. 사실 아직 계획에는 없었던 제품인데 지인 피군이 직구한 제품을 제가 먼저 써보라고 권유해줘서 만나볼 수 있게 되었습니다. 정말 고마워요. 구매 가격은 한화로 키보드가 약 13만 원, 전용 케이스가 약 23,000원, 한정판 키캡이 약 4만 원 정도 들었다고 합니다. 자, 각설하고 언박싱! 깔끔한 박스예요. 해외에서 건너오느라 모서리가 좀 찌그러지긴 했지만 그리고 뒤쪽에는 예쁜 캐릭터가 있네요. 이거 뭐 마스코트인가? 아무튼 외부 포장을 제거하면 속박스가 하나 더 있습니다. 키보드의 모습을 본따서 깔끔하게 녹여낸 것 같네요. 옆에는 스위치, 바디 컬러, 그리고 제조 일자가 나와 있는데요. 자, 열어보면 가장 먼저 마스코트와 누피 로고 스티커가 보이고 동봉된 건 설명서 같네요. 그런데 이거 글로벌판인데 한글이 있습니다. 감동입니다. 이렇게 챙겨주는구나. 한번 펼쳐볼까요? 이렇게 항목마다 한글 설명이 다 되어 있고요. 그리고 뒷면에는 마스코트 캐릭터가 큼지막하게 그려져 있습니다. 이거는 예쁘네요. 마스코트 잘 만들었어요. 따봉! 그리고 그 밑에는 하얀 비닐에 쌓인 키보드 본체. 오른쪽의 공간에는 아마 부속품이 들어있겠죠. 가장 먼저 보이는 건 검정색 C타입 케이블입니다. 노이즈 필터 달려있고 패브릭 재질의 평범한 케이블이네요. 그리고 윈도우 유저용 교체 키캡과 높이 조절 받침대가 있습니다. 높이 조절 받침은 자력 탈착식입니다. 그 옆에는 키캡 겸 스위치 풀러가 있습니다. 양쪽에 하나씩 깔끔하게 배치가 되어 있네요. 예쁘기도 예쁘고 사용하기에도 편리할 것 같습니다. 마지막으로 보이는 것은 2.4GHz 전용 수신기, 여분의 스위치, 여분의 고무 패드입니다. 수신기는 별다른 디자인 없이 밋밋합니다. 분실에 좀 주의해야 할 것 같습니다. 여분으로 챙겨준 스위치는 특이하게 종류별로 하나씩 챙겨줬는데 신기하네요. 보통 핫스왑 지원 키보드에 여분 스위치를 넣어줄 때는 골랐던 스위치를 넣어주잖아요. 다른 스위치 소리도 조금 뒤에 들어보겠습니다. 이제 타건 볼게요. 게이트론 로우 프로파일 갈축입니다.
타건감 좋습니다. 정말 괜찮아요. 애초에 로우 프로파일의 바디까지 납작하다 보니 통울림 자체가 거의 없고 더해서 철심 소리도 안 납니다. 스위치의 느낌도 정갈하고 쫄깃한 맛이 있어요. 갈축에 미세하게 걸리는 느낌이 지루함을 덜어줍니다. 그냥 쓸 때와 다리 장착 후 모두 편안하게 타건했습니다. 다만 키 간격이 좁고 키캡 자체도 평탄한 데다 우측 같은 경우에는 규격도 달라서 적응 단계에서 좀 체감되는 오타율이 높았고, 개인적으로는 게임보다는 일반 사무나 작업용에 더 걸맞다라는 느낌이 들었습니다. 높이 조절 받침에 자력도 강하지 않았고요. 수신기와 더불어 분실에 조심해야 되겠습니다. 추가적인 단점으로는 이게 사용할 때는 쾌적하게 사용을 했는데 연결하는 속도가 좀 느린 편이에요. 여담입니다만 원래 지인이 주문했던 한정판 크리스마스 에디션이 아닌 다른 키캡이 왔더라고요. 그래서 이번 영상에선 한정판이 아닌 키캡을 보여드리게 되었습니다. 다행히 재배송 처리는 받은 것 같더라고요. 스펙 봅니다. 외관입니다. 가로 315.7, 세로 132.6, 높이 16mm의 얇은 크기에 무게 또한 523g으로 굉장히 가볍습니다. 75% 배열의 84키 레이아웃으로 키들이 오밀조밀 붙어 있어요. 보이는 그대로 휴대성에 중점을 둔 모습입니다. 바디 상판은 알루미늄으로 되어 있어 깔끔하고 고급스러운 느낌이고요. 상단 오른쪽에는 C타입 연결 포트가 있고 왼쪽에는 사용 OS와 연결 방법을 고르는 스위치가 있습니다. 윈도우와 맥, 연결 방식은 유선, 무선, 그리고 아예 전원을 끄는 부분도 있네요. 이런 식으로 편안하게 사용할 수 있게 해주는 거 마음에 듭니다. 하판도 상판처럼 깔끔하고 고급스러운 느낌 그대로 가져갑니다. 플라스틱 재질인 건 아쉽지만 로고 배치가 인상적입니다. 반짝반짝 광이 나는 게 더욱 고급스럽게 보이네요. 고무 패드 4개는 크기가 작긴 하지만 지지력에는 문제가 없는 것 같고요. 다만 아까 타건 뒤에 언급한 대로 이 높이 조절대 고정성은 좋지 않았습니다. 그리고 이 키보드, 이전 작품에서도 노트북 위에 놓고 쓸 수 있는 키보드라고 광고된 제품답게 이번 에어 75도 노트북 위에 놓고 사용이 가능합니다. 고무 패드 면적이 아주 좁게 설계된 것도 이 때문입니다. 자, 노리고 만들어진 키보드답게 위화감이 전혀 없습니다. 밑에 있는 노트북 키가 눌리는 등의 간섭이 없고 아주 편하네요. 따봉! 키캡은 로우 프로파일이고 PBT 재질입니다. 염료 승화 방식이고요. 마감 상태 괜찮은 편이고 색깔 불균형인 부분도 다행히 없네요. 폰트도 시원시원하고 시인성 좋습니다. 개인적으로는 그레이 컬러보단 기본 키캡인 화이트 컬러가 더 예쁜 것 같아요. 스위치는 앞서 언급한 대로 게이트론 로우 프로파일 스위치입니다. 적축, 갈축, 청축 세 종류고요. 압력에 큰 차이가 나는 건 아니지만 그래도 저압력을 주로 쓰시는 분이라면 적축이 무난하지 않을까 싶네요. 키캡이 빛이 투과가 안 되는 키캡인 점은 아쉽지만 RGB LED가 은은하게 퍼지는 느낌이라 오히려 예쁩니다. 백라이트는 정말 마음에 들어요. 효과도 많고 부드러워서 LED 투과 키캡을 쓰면 정말 예쁠 것 같습니다. 양측의 LED 인디케이터 같은 경우는 연결 모드나 배터리 상태 등을 보여주는데요. 너무 밝습니다. 혼자 쨍해요. 시인성 좋은 게 나쁜 건 아니지만 이건 좀 투머치합니다. 밝건 어둡건 디자인을 해칠 정도로 존재감을 확실하게 어필합니다. 저 같은 경우는 이 불빛을 꺼놓고 쓰는 게 더 편했어요. 아, 깜빡할 뻔했다. 에어75 전용 케이스. 고급스럽다는 느낌은 아니지만 화사한색 조합으로 상당히 예쁩니다. 남녀불문 디자인은 호평이지 않을까 생각이 들어요. 이걸 열고 이제 고무 패드 홈에 맞춰서 키보드를 얹어 놓기만 하면 끝. 케이스 역할뿐만 아니라 이렇게
접어서 다시 잠금을 채워주면 이렇게 거치대 역할도 가능해서 여기에 패드나 휴대전화를 놓고 사용이 가능합니다. 배터리는 글로벌판 같은 경우 2500mAh, 와디즈 펀딩 국내 출시 제품의 경우 펀딩 초기에는 1500mAh였다가 1900mAh로 변경되었습니다. 글로벌판의 경우 48시간 사용이 가능하다고 하는데 국내판은 조금 더 짧겠죠. 기능 또한 빠지는 부분 없이 탄탄합니다. 앞서 잠깐 살펴본 것처럼 맥OS, 윈도우즈뿐만 아니라 안드로이드와 iOS도 지원을 하고요. 블루투스의 경우 블루투스 3.0과 5.0을 모두 지원합니다. 거기다가 모든 연결 모드에서 무한 동시 입력을 지원합니다. 입력 딜레이가 아주 미세하게 있다는 느낌이지만 신경이 많이 쓰이진 않아요. 무선 연결은 수신기 1개, 블루투스 3개, 총 4개까지 연결이 가능합니다. 우상단에 있는 가위 모양 키는 프린트 스크린 키입니다. 윈도우에서는 이 키만 누르면 전체 캡처, Alt 키와 조합하면 부분 캡처가 되고요. 맥OS는 이 키만 누르면 부분 캡처, 펑션 키와 함께 누르면 전체 캡처가 됩니다. 그 옆에 있는 고양이 모양의 귀여운 키는 윈도우즈에서는 코타나, 맥OS에서는 시리 기능을 사용하는 키입니다. 기능을 사용하지 않으셨던 분은 사전에 세팅이 되어 있어야 해당 키가 동작합니다. 또한 펑션 조합 키로 다양한 제어가 가능합니다. 무선 연결 전환부터 백라이트 제어, 사이드라이트 제어, 배터리 체크, 절전 모드, 공장 초기화까지 가능합니다. 따로 키보드에 표시는 안 되어 있지만 금방 익히실 수 있을 거예요. 편리하고 깔끔하게 기능 잘 갖추고 있습니다. 이건 윈도우즈에서 주로 작업을 하시는 분들이 참고할 만한 내용인데요. 이 키보드는 최상단에 있는 F1부터 12키의 기본값이 각종 제어 기능 조작으로 되어 있습니다. 그러니 누피 콘솔을 설치하셔서 F1부터 12키를 기본값으로 설정하시고 사용하시는 것을 추천합니다. 자, 이제 마무리! 네, 지금까지 누피 에어7호 키보드 함께 살펴봤는데요. 높이 조절대의 약한 자력이나 지나친 인디케이터 LED, 조금은 적응이 필요한 레이아웃, 생각보다 느렸던 무선 연결 속도는 분명한 단점으로 볼 수 있습니다. 하지만 꼼꼼한 구성과 빵빵한 배터리 용량, 안정적인 타건감과 휴대에 편리한 요소들을 생각하면 이런 단점들은 사소하게 느껴지실 겁니다. 지금 현재는 품절이지만 나중에 다시 판매하게 된다면 한번 사용해 보시는 게 어떨까요? 물론 선택은 여러분의 몫. 끝까지 봐주셔서 감사합니다. 또 만나요. 빠이빠이. 안녕. 따봉!